전남 나주시 송월동 광주광역시에서 나주 목포로 내려가는 도로 4차선 도로 이거 지금 상하로 되어져 있는 4차선 A항로에 접속되어져 있는 곳입니다. 차량 수리할 수 있는 곳, 카센터, 이런 대리점 이런 곳이 가능할 수 있습니다. 또는 다른 걸로 변경도 가능하고요. 토지는 약 200여 평 되어지고요. 보증금 1억에 월 400의 부가세 별도 이렇게 희망하고 있습니다. 차량 수리할 수 있는 곳이니까요. 이걸로 활용하셔야 되고 다른 곳으로도 변경 가능합니다.